शरणं गच्छामि। เอฟซี มื้อนี้มาเบิ่งต้นขามยักษ์ ต้นขามพันปีนี่อยู่นี่ เฒ่าแม่เพิ่นก็ฮู้จักประวัติเป็นไปเป็นมา เดี๋ยวสิได้ถามแม่ดีๆ เบิ่งว่าเป็นจั่งใด อิหยังจั่งใดแหน่ อ๋อ หลวงตาเพิ่นเคยเว้าอยู่ตั้งแต่ว่าเพิ่นน่ะเกี่ยวกับตับนู่นกับอันนี้ โอ้ เป็นจั่งซั้นว่าติ บัดนี้จั่งแม่มานี่ประจำนี่ เป็นจั่งใดแหน่ที่ปรากฏให้เห็นนี่ ที่ว่า โอ้ อยู่วังไหนก็ว่า อยู่วังไหน โอ้ อยู่นี่น่ะ โอ้ เดี๋ยวทำมาละเรื่องเลย เห็นผู้ 82 เลยนะ กอง กองเบิ่งอันนี้ออก เงาขึ้น เงาขึ้น เขาก็ปลุกเกี่ยวขึ้นมาเบิ่งสิ โอ้ เขาก็ย่านแล้ว เขาก็ปลุก ปลุก ปลุก มาเบิ่งมันหยังกองเงาขึ้น เงาขึ้น เงาขึ้น ทุกคนก็แล้วไปแล้วล่ะ ครับ จนปากจนคอแล้ว อันนี้ลืมเขาก็บอกหลวงตาฟัง ครับ หลวงตาแล้วก็ต้มกระดูกไว้ก่อน ลองกันนี้ มื้อนี้ น้ำมันร้อน ครับ โอ้ ใครจะไปออกกับลาวเลยเนาะ เออ เดี๋ยวเขาสิ ลาวบ่ฮู้จักซื้อ ลาวบ่ฮู้จักซื้อให้ออกไทยนี่แหละเนาะ คันเจ้าเห็นเพิ่นเจ้าถามชื่อเด้อ ข้อยสิเป็นคนถามชื่อ ข้อยเห็นแต่ชื่อแล้ว ลาวบอกอยู่ แต่พ่อเพิ่นก็ขาวหน่อย ๆ เพิ่นบอก ลืมชื่อจังว่า ข้อยถามชื่ออยู่ ข้อยลืมชื่อลาว เพิ่นบ่ได้มีคนถามเด้ ถามชื่อลาว เอากรวดน้ำไปจ้ะ เด้อบาดนี้ เอฟซี เบิ่งเอาเด้อบาดนี้ เดี๋ยวสิให้เฒ่าแม่เพิ่นขอต้นมะขามยักษ์แห่งนี้ล่ะ น้ำ อย่าน้ำ เพิ่นเห็นฮอดโตคนย่าง แล้วเนี่ย เพิ่นเห็นคนแปดศอกอยู่นี่ล่ะ อย่าน้ำก่อนสิ อย่าน้ำก่อน ข้อยบ่เคยเฮ็ดจังซี่เด้ ผู้มารับเอา ครับ เจ้าของบ่มี ลูกหลานบ่มาคุมมางานดอก ขอโชคขอลาภ ปลดทุกข์ปลดยาก มาขาดตัดใจอย่างหลายเด้อ แม่เอ๋ยเด้อ เป็นคนดีเป็นคนศีล เป็นคนจัง บอกว่าตัวลูกตัวเต้าเด้อพ่อเอ้ย ข้อยลืมแต่ชื่อเจ้าเด้อพ่อ มื้อนี้ลาวก็สิถามชื่อเจ้า เดี๋ยวได้ทำพิธีขอกัน ขอเลขนำเพิ่นดีๆ เนี่ย แต่มันปล่อยแต่อันนี้ สาธุ สาธุเด้อบาดนี้ นี่แหละครับ ต้นขามยักษ์ใหญ่ ต้นขามพันปีอยู่นี่ เพิ่นเห็นปู่อยู่นี่ ออกมาหาเพิ่น เพิ่นมาวัดมาวา มาจำศีลอยู่นี่ เพิ่นก็เห็น เพิ่นเลยได้เอิ้น เรียกร้องให้ผมมานี่ บัดนี้ว่าสิให้แม่เพ็ญนั่ง แม่เพ็ญเพิ่นจิตบ่นิ่ง มื้อนี้ย้านมีปัญหา ย้านมันบ่หมาน ก็เลยให้เฒ่าแม่เพิ่นอยู่นี่ล่ะ ผู้เพิ่นฮู้เพิ่นเห็นนี่ล่ะ ได้เฮ็ดให้ ขอให้เป็นแนวทาง พอได้ไปเป็นแนวทาง พากันขอเบิ่ง ขอจุดธูปปรารถนาเอา ถ้ามันแม่นก็ให้ออกมา เพิ่นสิขอนำธูปแหน่ นำจิตแหน่ เพิ่นสิถามแหน่แบบไหนก็บ่ฮู้ ให้เพิ่นเฮ็ดเอา โอ้ย ปิดบ่ดอก แพงมันลมแพงเลย ขออยาก ตั้งนี้แล้วเนาะ เออ ตั้งดีๆ สามารถส่องได้ สามารถเฮ็ดเห็นได้ ให้เขาเห็นได้ โอ้ย เอาตาคนบ่ดี เอาตั้ง เอาแทงเอาไปสารทุกคนเข้าใจกันเลยมัน เจ้าตัว จั่งใดก็ให้มาต้องมาซูนกันเบิ่งเด้อ ว่าสิเข้าแบบไหน อิหยังแบบไหน สิออกมาตรงกันแบบไหน อิหยังแบบไหนเลย เดี๋ยวได้ลุ้นๆ ไปนำกัน เอฟซี ลุ้นทางจิตนำ แล้วลุ้นทางธูปนำ เพิ่นสิฮ้องบอกแบบไหน ฟังเอา แม่ออกเพิ่นมาวัด เพิ่นเป็นแม่ออกอยู่นี่ เพิ่นฮู้จักดี เพิ่นจำศีลภาวนาอยู่นี่ เพิ่นฮู้จักว่าต้นนี้เป็นจั่งใด อิหยังจั่งใด เดี๋ยวเพิ่นสิอันนี้ฟัง กับเฒ่าแม่น่ะเพิ่นอันนี้อยู่แล้ว เพิ่นเลี้ยงเพิ่นอันนี้กันอยู่ตลอด ทุกมื้อทุกเวน เดี๋ยวเพิ่นก็สิให้โชคให้ลาภเฮาดอก นี่ล่ะ สิ่งศักดิ์สิทธิ์สิอยู่นำจั่งซี้ บิ่งดู เอฟซี เพิ่นมาเฮ็ดธาตุ เฮ็ดอันนี้ไว้อนุรักษ์ เฮ็ดไว้ในฮ่มขามเลยนี่ อยู่กลาง อยู่ใต้ฮ่มขามเลย เจดีย์บักใหญ่เลย มีรูปสัตว์อยู่นั่น คือรูปจระเข้ เนี่ย เบิ่งดูนี่ ต้นเก่าแก่เลย 1,000 ปี ตั้งแต่เพิ่นเกิดมา เพิ่นก็บอกว่าเห็นมันใหญ่ส่ำนี้แล้ว ที่มาสร้างวัดสร้างวาก็เห็นอยู่ส่ำนี้แล้ว ตอนนี้แม่เพิ่นนั่งเบิ่งอยู่นี่ จุดธูปแล้ว นั่งคิดอธิษฐานเอาอยู่นี่ เดี๋ยวผมสิได้พาส่องเบิ่งตัวเลขนำเพิ่น ถามเอาเด้อ ถามเพิ่นเอา ในจิตคุยกันจั่งใดก็ให้ฮู้ ามเท่าสิ ถามเท่าสิ ฮะ ถามเพิ่นแล้วไปคุย เพิ่นว่าจั่งใดล่ะยาย ครับ บ่ทันได้ถามกัน ถามเพิ่นกัน ได้ตัวใดเนี่ยพ่อ ได้ตัวใดเนี่ยพ่อ ถามทำไม เนี่ยพ่อ ตัวไหนเนาะเนี่ยพ่อเอ้ย ถามให้เพิ่นถาม แล้วก็ผู้ลูกผู้เต้ามาเด้อ ผู้เต้ามา อีพ่อคนขาวๆเนี่ยถามมัน แล้วคือหยัง เดี๋ยวก่อนก็บอกมันไปออก ขาวนี่คือหยัง ไปออกเลขลาว บอกตัวจังๆ นี่จ้ะ ถามออกมาเบิ่งว่าเป็นจั่งใด เป็นจั่งใดมัน อ๋อ แล้วให้บ่ อยู่จั่งใดกินจั่งใด บอกถามหาเบิ่ง ต้องคิดหากันได้ มันนั่งถามคู่กันกับคู่คิ้วคู่แข้งคู่เป็น เอานั่งเลย เขาสิถาม เขาสิขึ้นไปคิ้วหลายคู่ หัวกูก็ปวดหัว เออ นั่งถามอยู่ใกล้ดอก พ่อมาแล้วติ เห็นพ่อบ่มื้อนี้ แกงหัวงองแงงงองแงงอยู่นั่น ว่าจั่งใดน้อเนาะ ว่าจั่งใด บ่ทันเห็นมาติมื้อนี้ พ่อบ่มามื้อนี้ ผู้ไหนน้อคันมานี่ ไผมาพะนี่ แล้วบ่มามื้อนี้เพียงนี้ แล้วแกงหัว แล้วแม่นผู้ไหนน้อมานี่น้อ เป็นปู่หรือเป็นย่า หรือเป็นอันไหน เป็นปู่หรือเป็นย่า หรือเป็นจั่งใดก็บอกมาตั๊ว เป็นหลวงปู่ย่า หรือเป็นเจ้าที่อยู่นี่ เออ ถามก่อน บอกเบิ่งดู หือ เจ๊ไปฟังใกล้ๆ เจ๊ กูบ่ยินดอก เขาเว้ายังค่อย ปู่เขาเว้ายังค่อย เป็นหลวงปู่ เขาเว้านั่นน่ะ กูบ่ยิน เป็นปู่อยู่นี่ เพิ่นให้บ่ เพิ่นให้โชคให้ลาภลูกเต้าบ่ เพิ่นให้ตัวไหนบอกแหน่ ให้ตัวไหนบอกแหน่ ก็คือบ่นั่งถามกันอยู่ใกล้ ๆ ข้อยคิ้วธูป ธูปเพิ่นก็ไปทางพุ้นดอกเพิ่น ไปหยัง ข้อยนั่งทางพุ้น ในตัวไหนเนาะ เนาะ บอกเบิ่งดู เห็นตัวไหน อันนี้ปวดหัว ไข้ปวดหัวแล้วก็ไข้ว่ะ นอนพอแล้วหลาย ถ้ามาแล้วก็บอกติเนาะ บอก บ่บอกสิมานั่งอยู่จั่งใด มันสิเป็นไปได้ติ ถามเอา ถามให้ ถ้าบ่ถามเพิ่นเคยบอกติ ผลสุดท้ายก็สิให้แต่ข้อยถามนี่ ปวดขา ไปถามไป มาแล้ว ได้ตัวไหนเนาะ เนาะปู่ ได้ตัวใดปู่ ปู่ ได้ตัวใด บอกเบิ่งดู บอกมา ปู่ไปนั่งใกล้ๆ ปู่นะ บอกมา บอกลูกบอกเต้ามาตัวจังๆ บ่ทุกข์บ่ยากได้ไหม มาตัวจังๆ เอ้ย เอ้ย ที่พ่อคนขาวฮอด บ่มาซ้ำนี่ ลูกถามชื่อบ่มาเลยว่ะ หาได้พ่อเอ้ย ข้อยจำชื่อเจ้าบ่ได้ เอิ้นกินข้าวซุมื้อก็บ่มา ตัวไหนน้อยเนาะ บอกเบิ่งดู บ่ออกปากบอกบ่ฮู้เด้ ไปแล้วติ เพิ่นบอกไป 590 590 590 สองตัวมีบ่ สองตัวเด้ บ่มี นี่เด้อเนาะ เอาตัวจังๆ เบิ่ง ตัดออกให้แล้ว ตัดออกให้แล้ว นี่ดีจังสิ บัดนี้เลขธูปเดี๋ยวบัดนี้ขึ้นตัวไหนบัดนี้ ไปเบิ่งไม่กี่ ออก ข้อยบ่เห็นหยังดอก ขอเพิ่นล้าง ออกจากร่างเพิ่น แพง ดู แพงตาดี เฮ้ย เนี่ยแพง เฮ้ย ออกเด้อ ออกยัง ออก ออก โอเค ไปแล้ว ช่วง เลขธูปเด้บัดนี้ ใส่ธูปตัว 0 562 ธูป 562 โอ้ หกตีลังกาติ เฮ้ย ธูป 562 เออ อันนี้จุดธูปพี่น้อง ธูป เลขธูป เลขธูป อันนี้ธูป 562 เก๋ๆ ธูป 562 เลขธูป 562 เป็นหยัง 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 หาลูกหาเต้า เป็นบาปที่พ่อนี่ ไปด่าเจ้าเด้อ เป็นเนาะ แม่นโพด เออ เพิ่นมีปู่เฒ่าอยู่นี่ บัดนี้ปู่นั่นอยู่แถว แสดงว่าปู่ฤาษีอยู่กกโพธิ์ กก กกโพธิ์เพิ่น นั่นแสดงว่าพ่ออยู่พุ่นนี่ไงคือ เออ มันก็ขาวนี่ นี่นะ เอา ขนคิงลุกเลยติ นั่นน่ะ เพิ่นบ่กล้ามา เพิ่นก็ย่างอ้อมอยู่นี่แหล้ว เพิ่นก็ขนคิงลุกเลย เพิ่นบ่กล้าเข้ามานี่ เพราะว่านี่เพิ่นมีพ่ออยู่นี่ ปู่อยู่นี่ เออ เอา บัดนี้ เอาให้เอฟซีเพิ่นเบิ่งดู เอา ยกขึ้นเบิ่งดูเลยนะ เออ ถือดีๆ ถือดีๆ เออ 56 590 59 50 562 พี่น้องเอฟซีจำเอาเด้อ บาดนี้ เนี่ย พอได้ไปเป็นแนวทางจากต้นมะขามแห่งนี้ เบิ่ง สาธุ ท้ายสุดนี้ก็ผมก็สิขออำลาพาจาก เออ สาธุเด้อ บาดนี้ ลูกหลานขอลา ท้ายสุดก็อย่าลืมเป็นกำลังใจให้ทางช่อง กดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจ สาธุ สาธุ สวัสดีครับ